여러분 안녕하세요. 김사카인데요. 이제 구독자 15명이 돼가지고 이제 목공을 하게 되었는데, 제가 목소리가 좀 크고 막 귀갱을 할 수도 있어가지고, 그리고 또 잡음이 좀 많이 들릴 수도 있어요. 그래가지고 잡음 조금 이해를 해 주시면서 이제 구독이랑 좋아요 한 번씩 누르고 가시면 될 것 같습니다. 그리고 제가 녹음을 하고 친구 것도 녹음을 할 건데, 친구 걸 녹음을 같이 하거든요, 제 목소리랑. 근데 친구 걸 친구 거랑 내 거랑 목소리 변조가 같이 돼가지고 이거 좀 이상한데, 이거 좀 해결해 주세요 좀.